ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑުތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް ފިލާވަޅު ނަންގަވާދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހި މިސް. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ ޔޫސުފް ބިން މުޙައްމަދު، ފާއިޤް އިލްޔާސް އަދި އަލާ ޢަބްދުއްސައްތާރު. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް މުދައްރިސް ނަންގަވާދެއްވާ ފިލާވަޅަކީ އަމިއްލަ އަމިއްލަ ސިޓީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށްވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ތިޔަ ކުދިންނެކޭ އެއްގޮތަށް މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިން ވެސް ހަމަ ރަނގަޅުވާނެ ކަމަށް މިސްމެން މި އުއްމީދު ކުރަނީ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމްގެ 11 ވަނަ ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މީ ސިޓީގެ ފަސްވަނަ ގަޑިކަން ވެސް ފާހަގަކޮށްލަން މި ވަގުތު ހަމަ. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި ގްރޭޑް 10ގެ ދަރިވަރުންނަށް. ފިލާވަޅާ ބެހޭގޮތުން ސުވާލެއްކޮށްލަން ބޭނުންވާ ކޮންމެ ކުއްޖަކަށް ވެސް އެ ފުރުސަތު އެބައޮތް. މިސްމެގެ އުއްމީދަކީ އިމްތިޙާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އިމްތިޙާނުން ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. އަދި މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދާ ކުދިންނަށް ވަރަށް ފުރިހަމަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. މިއަދުވެސް ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނާހި މިސްއާ. އަޅުގަނޑު އަލާ. އަޅުގަނޑު ޔޫސުފް. އަދި އަޅުގަނޑު ފާއިޤް. ކުރީދުވަހުގެ ފިލާވަޅު އަހަރެމެން ޚުލާސާ ކޮށްލަމާ ހިނގާ. ކުރީދުވަހު އަހަރެމެން ވާހަކަ ދެއްކީ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔާނެ ގޮތަށް. އެ ފިލާވަޅު އަހަރެމެންނަށް މައުލޫމާތުތަކުގެ ވާހަކަ ދައްކަމުން ގޮސް ތަންކޮޅެއް ދިގުވެގެން ދިޔައީ. އެހެންވީމަ މުޅިން އަމިއްލަ އަމިއްލަ ސިޓީ ނިންމާލާ ވާހަކައެއް އަހަރެމެންނަކަށް ނުދެއްކޭ. ކުރީދުވަހުގެ ފިލާވަޅުގަ ދެއްކީ ކޮން ވާހަކަތަކެއް؟ ހަނދާން އެބަހުރިތަ؟ ލައްބަ މިސް، އަޅުގަނޑުމެން މި ސިޓީގެ ފެށުމާ މައިގަނޑު ލިޔުނީ. އެއީ އަމިއްލަ އަމިއްލަ ސިޓީގަ ދޯ؟ ލައްބަ. އަމިއްލަ އަމިއްލަ ސިޓީއަކީ ކޮބާ އަލާ؟ އެއީ އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފަރާތަކަށް ލިޔާ ސިޓީއެއް. މިސާލަކަށް އެކުވެރިޔަކަށް ނުވަތަ ރަހުމަތްތެރިޔަކަށް ނުވަތަ އާއިލާގެ މެމްބަރަކަށް. ވަރަށް ރަނގަޅު. އެއްވެސް ކުއްޖަކަށް މިހާރު އޮޅުން އަރައިގެން ނުވާނެ. އަސްލު ހަގީގަތުގަ މި ޕްރޮގްރާމް ޤަވާއިދުން އަޑުއަހަމުންދާ ކުދިން އަދި ފިލާވަޅުތަކުން މި ދޭ އިރުޝާދުތައް ގަބޫލުކޮށްގެން މަސައްކަތް ކުރަމުންދާ ކުދިން އިންޝާﷲ އޭ ސްޓާއެއް ލިބޭނެ. އެއީ ހަމަ ޔަގީންކަމެއް. އެވަރަށް މިސްމެން އެބަ މައުލޫމާތު ތިކުދިންނާ ހިއްސާ ކުރަން. އެހެންވީމަ ހަމަ ތިކުދިންގެ އެހީގަ އަޑުއަހަން ތިބި ކުދިންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބެމުންދާނެ. މިހާރު މިއަދު މިއުޅެނީ ސިޓީގެ ނިންމުން، ނިންމާ ބައިގެ ވާހަކަތައް. ކުރީދުވަހު އަހަރެމެން ސިޓީގެ މައިގަނޑު ނިންމާލި. މައިގަނޑުގެ ވެސް އޮވޭ އަދި މައިގަނޑު ނިންމާ ނިންމުމެއް. އެތަން އަދި ހަނދާން ކޮށްލަންވީ. އެހެންވީމަ މައިގަނޑު އެދުވަހު ނިންމާލިއިރުގަ މައިގަނޑުގެ ނިންމުމެއް ގެނައިރު އަލާ ކިޔާލަދީބަލަ. މައިގަނޑު ނިންމުމަކަށް އަހަރެމެން ބުނީ ކީކޭ؟ ވީމާއޭ ކިޔާފަ އިބާރާތް ކޮށްލާފަ ތިޔަ ކުދިން އޮތީ ކީކޭ؟ ވީމާއޭ ކިޔާފަ އޮތީ މައިހާގެ ފަރާތުން ދީބާއަށް ދޭ ނަސޭހަތެއް. ކިހިނެއްބާ؟ އެ އިބާރާތް އޮތްގޮތަށް ކިޔާލަދީބަލަ މިސްއަށް. ވީމާ، އަހަރެންގެ ނަސޭހަތަކީ ދީބާ ވެސް ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ މިގޮތަށް ކަންތައްތައް ބެހެއްޓުމެވެ. ތިޔަ އެކުވެރިޔާ ދެކެ ވާ ލޯބިން މި ވާހަކަ ހަމަ ދެއްކެނީއެވެ. މިފަހަރު އަޖުމަ ބަލާލުމުގެ ގޮތުން މިކަން ފެށުމަކީ މައިހާގެ އާދޭހެކެވެ. މީ މައިގަނޑު ނިންމާލިއިރުގަ އެކަލަ މައިހާ ނަސޭހަތެއްގެ ގޮތުން ބުނާ ވާހަކަތަކެއް މިއައީ. އެހެންވީމަ މައިގަނޑު ނިންމާލުމަށްފަހު ދެން އޮންނާނީ ސިޓީގެ ނިންމުންތައް. ނިންމުމުގަ އަންނަ ބައިގަ އަހަރެމެން ދެން މި ބަލާލަނީ ސިޓީގެ މައިގަނޑަށް ފަހު އަންނަ ނިންމުމަށް. އެ ނިންމުމުގަ ބައިގަ މި އޮންނަނީ ކޯޗެއް އެންމެ ފުރަތަމަ ސިޓީ ނިންމާލާފަ؟ ޝުކުރިއްޔާ. އެއީ އެއްކަލަ އިހުތިރާމު އޮންނަ ތަން ދޯ؟ އެ ތާނގަ އަހަރުމެންނަށް ކޮންމެހެން އިހުތިރާމް ގަބޫލު ކުރެއްވުމޭ ނުޖެހިޔަސް މައްސަލައެއް ނެތް. އިހުތިރާމް ގަބޫލު ކުރެއްވުން އެދެމޭ އޮތަސް މައްސަލައެއް ނެތް. ދެން ޝުކުރިއްޔާ ޖެހިޔަސް އެއީ މައްސަލައެއް ނޫން. އެއީ އެ ދެމީހުންގެ ދެމެދުގަ އޮންނަ އެކުވެރިކަމެއް، ގާތްކަމެއް އެ ފެންނަނީ. އެ ކޮންމެ ގޮތަކަށް ޖެހިޔަސް ރަނގަޅުވާނެ. އިހުތިރާމާއެކީ ޝުކުރިއްޔާ އަދާކޮށްލިޔަސް އެއީ މައްސަލައެއް ނޫން. އެކަން ހަމަ ބަލާގަނެވޭނެ. ދެން އެއަށްފަހު އޮންނާނީ ކޯޗެއް؟ ތާރީޚު. ތާރީޚު. ތާރީޚު ޖަހާއިރުގަ ކޮންމެހެން އަހަރެމެން ނުޖެހޭނެ ދެ ތާރީޚު ޖަހާކަށް. ދެ ތާރީޚޭ މި ކިޔަނީ ހިޖްރީ ތާރީޚާ މީލާދީ ތާރީޚު. އެއް ތާރީޚު ވެސް ޖެހިދާނެ މީ އަމިއްލަ މީހެއްގެ ސިޓީއެއް ވީމަ. އެކަމަކު ތާރީޚު ޖަހަން ޖެހޭނެ. ކީއްވެބާ ތާރީޚު މިހާ މުހިއްމު ވެގެން މިއުޅެނީ؟ ފޮނުވި ދުވަސް އޭރުންތާ އެނގޭނެ މިސް. މި ސިޓީ އޭނަ ލިޔެފަ އޮތް ދުވަސް އަންގައިދޭނެ ދޯ ތާރީޚު. އާދެ. އެހެންވީމަ ތާރީޚު ވަރަށް މުހިއްމު ވާނެތާ. ފަހުން ބަލާލާއިރުވެސް އެ ތާރީޚު ފެނުނީމަ ވަރަށް ހިނިވެސް އަންނާނެ ބައެއްފަހަރު. ހާދަ ކުރިންވެސް އެބައޮތޭ މި ނަސޭހަތް ދީފަ ދޯ. މިއޮތީ މި ގާތްގަނޑަކަށް 2000 ވަނަ އަހަރުވެސް މި ނަސޭހަތް ދީފައޭ. 2020 ވަނަ އަހަރުވެސް މި ނަސޭހަތް. ހަމަ މި ނަސޭހަތޭ 2025 ވަނަ އަހަރުވެސް ދޭން މި ޖެހުނީ. އެހެންވީމަ ތާރީޚު ވަރަށް މުހިއްމުވާނެ. ދެން ތާރީޚު ޖަހާއިރުގަ ދެ ތާރީޚު ޖަހަންޏާ ކޮންމެހެން ނުޖެހޭނެ އަމިއްލަ ސިޓީގަ ޖަހާކަށް. ޖަހަންޏާ އެކަމަކު މާނެ އޮވޭ ގަވާއިދެއް، ސިޓީ ލިޔުމުގަ، ދިވެހި ސިޓީ ލިޔުމުގަ އޮވޭ ގަވާއިދެއް. ހިޖުރީ ތާރީޚު އޮންނަންވާނީ ކުރިއަށް ޖަހާފަ. ދެން އޭގެ ފަހަތުގަ މީލާދީ ތާރީޚު. ހިޖުރީ ތާރީޚު ނެތަސް މައްސަލައެއް ނެތް. މީލާދީ ތާރީޚު އޮތަސް. މީލާދީ ތާރީޚު ނުޖަހާ ހިޖުރީ ތާރީޚު ޖަހާލާފަ އޮތަސް މައްސަލައެއް ނެތް. އެކަމަކު އޮންނަންވާނެ ކޮންމެސް ތާރީޚެއް. ދެން ތާރީޚަށް ފަހު އަނެއްކާވެސް އަހަރެމެން މި ފޮޅުވަތެއް ވަރު، ދެ ފޮޅުވަތް ވަރު ދޫކޮށްލާފަ. ދެން މި އޮންނަނީ ކޮން ބައެއް؟ އެކުވެރި، ސޮއި، ނަން. އަބަދުވެސް އެކުވެރި. އަބަދުވެސް އެކުވެރިވެސް ޖެހިދާނެ، އެކުވެރިވެސް ޖެހިދާނެ، އެންމެ އެކުވެރިވެސް ޖެހިދާނެ. އެކަމަކު ކޮންމެ ތަނަކަށް ވެސް އެބަ އާދޭ އެކުވެރި. އާދެ. މީ އެއްކަލަ ގާތް މީހުން އެކަކު އަނެކަކަށް. މި މިސާލަކަށް މަންމަ ލިޔާ ކަމަށް ވަންޏާ، ދަރިފުޅަށް މަންމަ ލިޔާ ކަމަށް ވަންޏާ ލިޔާނެ ލޯބިވާ މަންމަ ނޫނީ ލޯބިވާ ދަރިފުޅު، އެކަހަލަ ކޮންމެސް އެއްޗެއް ލިޔާނެ. މީގަ ވެސް ހަމަ އެންމެ ލޯބިވާ އެކުވެރިޔާ ވެސް ލިޔެވިދާނެ. އެންމެ މި އެކުވެރި ރަހުމަތްތެރި ވެސް ލިޔެވިދާނެ. އެ ވެސް ހަމަ ލިޔެވިދާނެ ގޮތްތަކެކޭ، އެއިން އެއްވެސް ގޮތަކީ ނުބައި ގޮތެއް ނޫނޭ. ދެން އޮންނާނީ ސޮއެ. ސޮއެ ދެން ވަރަށް ގިނަ ކުދިން ޓެސްޓު މި ހަދަނީ ދޯ. ސޮއެ އޮންނަ ތަނުގަ އަހަރުމެން ސޮއެ ލިޔެލުން އެންމެ ބުއްދިވެރި. ދެން އެކަމަކު މީ އިމްތިހާނެއް ވީމަ، މި އިމްތިހާނުގަ މާކް ކުރާއިރުގަ ބަލާ ސޮއެ އޮންނަ ތާގަ ސޮއެ ކުއްޖަކު ކޮށްފަ އޮތަސް އިމްތިހާނު ހަދާއިރުގަ ކުދިން ތިބޭނެ ވަރަށް ހާސްވެފަތާ. އިމްތިހާނުގަ ދެން ކުއްޖަކު ސޮއެ އޮންނަ ތަނުގަ ސޮއެ ނުޖަހާ ހަމަ ސޮއެ ކޮށްލާފަ އޮތަސް އެ ނުބައި ނުކުރޭ. އެހެން ނަމަވެސް ތިކުދިން ވިސްނަންވާނެ ގާނޫނީ ގޮތުން ބަލާއިރުގަ މީހެއްގެ ސޮއެ ކުރީމަ އެއީ ބޮޑު ކުށެއް ގާނޫނީ ދޯ؟ ދެން އެތާނގަ ހަމަ ސޮއެ ޖަހާލިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު މިސް މި ބުނަނީ އިމްތިހާނުގަ މިހެން ސޮއެ ކުރާ ކޮށްލެވިފަ އޮތީމަ އެޔަކަށް އަދަބެއް ނުދެޔޭ. އެހެންނަމަވެސް ތިކުދިން ހަނދާން ކުރަންވާނެ ހުރިހާ ކުދިން ވެސް އެހެން މީހެއްގެ ސޮއެއް ތިމަންނަޔަށް ދުވަހަކުވެސް ނުކުރެވޭނެ. މިނިވަން ވެގެން ދިޔަ ދިޔައިނަ މިނިވަންކަން ކޮންމެ ހިސާބަކަށް ގޮއްސަ އޮތަސް އެ މިނިވަންކަމެއް ނުލިބޭނެ. އެހެން މީހެއްގެ ސޮއެކޮށް، އެހެން މީހެއްގެ ފިންގަ ޕްރިންޓު ޖަހާ، އެއީ އެ މީހަކަށް ނޫނީ ލިބޭނެ ކަމެއް ނޫން، މިނިވަން ކަމެއް ނޫން. އެހެންވީމަ ގާނޫނީ ގޮތުން ކުށަކަށްވާ ކަހަލަ ކަންތައްތައް އެ ހުންނަނީ. މިހާރު މިސާލަކަށް މި ޕްރޮގްރާމު އަޑުއައްސަވަމުން ގެންދަވާނެ އެހެން ދާއިރާތަކުގެ ބޭބޭފުޅުން ވެސް. އެހެންވީމަ ފަހަރެއްގަ މި ސްކޫލް ކުއްޖެއް ނޫން ބޭފުޅަކު ވެސް އެގޮތަށް ދެކިވަޑައިގަންނަވާފާނެ. އެހެންމަ ސޮއެ ކުރަން އޮތިއްޔާއި އަބަދުވެސް ވިސްނާނީ ސޮއެ އެހެން ޖަހާލާށޭ. ސޮއެ ކުރަންވާނީ ގާނޫނީ ކުށެއްވީމަ، ސޮއެ ކުރަންވާނީ އެ މީހަކު ނަން ޖަހާ ގޮތަށް އޮންނަ އެއްޗެކޭ. އެހެން ސޮއެ އެހެން ލިޔުނީމަ ގޯސް އާދައަކަށް ނުވެދާނެ. ނޫން، ނޫން. މާކު ނުކަނޑާނެ. ނުކަނޑާނެ. ސޮއެ ހަމަ ލިޔެލީމަ މައްސަލައެއް ނެތް. ރަނގަޅީވެސް ސޮއެ ލިޔެލުން. ބްރެކެޓް ކޮށްފަ އެކަމަކު އޭރުގަ އޮންނަންވާނީ. ސޮއެ އޮންނަންވާނީ ބްރެކެޓް ކޮށްފަ. ސޮއެ ކުރާއިރުކު ކޮށްފޮތިއަކަށް ބްރެކެޓަކަށް ނުލެވޭނެ. ސޮއެ އެހެން ލިޔެލަންޏާ ކޮންމެ ގޮތެއް ހަދާފަ ނަމަވެސް އަހަރެމެން ބްރެކެޓް ކޮށް ހަމަ ސޮއެ އެހެން ލިޔެލާނެ. މިހާރު ސާފު ދޯ؟ ލައްބަ މިސް. ދެން މީގަ ސޮއެ ކޮށްފަ ތިރީގަ މި ޖަހަނީ ކޮން ނަމެއް؟ ލިޔާ ފަރާތުގެ ނަން. މި ސިޓީ ލިޔުނީ ކާކު؟ މައިހާ. މައިހާ ވެސް ޖެހިދާނެ. އޭނަގެ ފުރިހަމަ ނަން ވެސް ޖެހިދާނެ. މައިހާގެ ފުރިހަމަ ނަމަކީ އައިޝަތު މައިހާ. ނޫނީ މައިހާ، އައިޝަތު އެކި ގޮތްގޮތަށް ކިޔާފާނެ. އެއީ އެއްކަލަ މި ސިޓީ މީ އަމިއްލަ ސިޓީއެއް ވީމަ ކޮންމެހެން ފުރިހަމަ ވާކަށް ނުޖެހޭ. މުޅި ފުރިހަމަ ނަން އެކީ އެކަށް ލިޔާކަށް ނުޖެހޭ. ހަމަ އޭނަ ކިޔާ ގޮތަކަށް މިސާލަކަށް ދީބާ ކިޔާފާނެ އައިޝާ ވެސް ދޯ؟ އައިޝަތު ވެސް ކިޔާފާނެ. މައިހާ ވެސް ކިޔާފާނެ. މައި ވެސް ކިޔާފާނެ. އެ ވަނަން ލިޔެވޭނެ. އެހެން އެ ނަން ބޭނުން ކުރާ ގޮތަކުން ހަމަ ލިޔެވޭ. އެކުވެރި ސޮއެ އަދި މައިހާ މިބައި މި އޮންނަނީ ސިޓީ ލިޔާއިރު ސިޓީގެ ކޮން ފަރާތެއްގަ؟ ކަނާތް ފަރާތަށް، ވާތް ފަރާތަށް؟ ވާތް ފަރާތުގަ. އެހެން ވެއްޖެ ކަނާތް ފަރާތުގަ އޮންނާނީ ކޮން ވާހަކައެއް؟ އެހެންވީމަ ކަނާތް ފަރާތުގަ އޮންނާނީ ލިބެންވީ ފަރާތުގެ އެޑްރެސް. ރަނގަޅު. އެހެންވީމަ މި ސިޓީ ލިބެންވީ ފަރާތުގެ އެޑްރެސް ކޮބާ؟ ކީކޭ އޮންނާނީ؟ ފުރަތަމަ އޮންނާނީ ދީބާގެ ގޭގެ ނަން ދޯ؟ ދީބާގެ ގޭގެ ނަން. ރަނގަޅު. އެއީ ކޮން ގެއެއް؟ ހުވަނދުމާގެ. ދެން؟ ދެން ރަށާ ގައުމު. ކޮން ރަށެއް އެއީ؟ ޑަވިޔަނި އިތާފުށި. އެހެންވީމަ މިދިޔައީ ތާ އަތޮޅު ޑަވިޔަނި އަތޮޅަށް ދޯ؟ އެހެންވީމަ މިހާ ދުރަށް ދެވިއްޖެ. ދެން އޮންނަނީ ގައުމުގެ ނަންތާ. ގައުމުގެ ނަން ދެން ހަމަ ދެމީހުންނަކީ ވެސް ދިވެހިންނަށް ވާތީވެތާ ދިވެހި ބަހުން މިއޮތީ ސިޓީ ވެސް ލިޔެފަ. އެހެންވީމަ ދިވެހިރާއްޖެތާ އެޔަށް އަންނާނީ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން އަބަދުވެސް ހަނދާން ކުރަންވާނެ އޮނިގަނޑުގެ ބައިތައް ހުންނަންވާނީ ހަމަ ކަނޑައެޅިގެން ސެޓު ތަންތަނުގަ. އެއީ ކޮންމެ ބައެއް ވެސް، ކޮންމެ ބަޔަކަށް ވެސް ކަނޑައެޅިފަ ހުންނާނެ ތަންތަން. އެ ތަންތަނުގަ ހަމަ ހުންނަންވާނީ މިސާލަކަށް ބިސްމި ކޮންތަނެއްގަ، އެޑްރެސް ކުރުން ކޮންތަނެއްގަ، ދެން އަހަރުމެން ނިންމާލާ އިރުގަ ލިބެންވާ ފަރާތުގެ އެޑްރެސް ކޮންތަނަކަށް އަންނަންވީ. ދެން އެއްކަލަ އެކުވެރިޔާ ސޮއެ ކުރާތަން އިހުތިރާމް އަންނަންވީ ކޮންތަނެއް. އެ އޮނިގަނޑޭ މި ކިޔަނީ ސިޓީގެ މި ބައިތަކަށް، ބޮލުގެ ބައިތަކަށް މި ބަޔަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ހަނދާން ކުރަންވާނެ އޮނިގަނޑުގެ ބައިތައް އަބަދުވެސް އެ ހުންނަން ޖެހޭ ސެޓު ތަންތަނުގަ އެގޮތަށް ބެހެއްޓުމަށްޓަކާ. ދެން ކޮންމެ ކުއްޖަކު ހަނދާން ކުރަންވާނެ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔުނަސް އަހަރެމެން އަބަދުވެސް އޮންނަން ވާނެ އިމްތިހާނެއްގަ ބޭނުން ކުރާތީ، އިމްތިހާނަކުން ފާސްވުމަށް ލިޔާތީ ރީތިކޮށް ސާފުކޮށް ލިޔަން. ދެން މިހާރު ވަރަށް ކޮމްޕިއުޓަރުން ލިޔާ ޒަމާން. އެކަމަކު އަހަރެމެން ވިސްނަން ވާނެ ހަމަ ދުނިޔޭގެ ކޮންމެ ޔުނިވަރސިޓީއެއްގަ ކިޔެވިޔަސް އަދި އަހަރެމެންގެ ރާއްޖޭގެ ކުޑަމިނުން އަހަރެމެން ކިޔަވާ އިރުގަ ވެސް ޓެސްޓުތައް މި ހަދަނީ އާންމުކޮށް ހަމަ ކޮމްޕިއުޓަރަކުން ނޫންކަން. އާންމުކޮށް ޓެސްޓުތައް ހުރިހާ ތަނެއްގަވެސް މި އޮންނަނީ މި ދައްކަނީ އެސްއެސްސީ އިމްތިހާނު، އެޗްއެސްސީ އިމްތިހާނު، މިކަހަލަ އިމްތިހާނުތަކުގެ ޓެސްޓުތައް ހަމަ އާންމުކޮށް މި އޮންނަނީ ލިޔުމުން. އެހެންވީމަ އަހަރެމެން އަތުން ލިޔަން ޖެހޭނީ، އަތުލިޔުން ވަރަށް ރީތި ކުރަންވާނެ. ތިޔަކުދިން ހަމަ ލިޔަމުން ދާއިރު އެ ވިސްނައިގެން ލިޔުނީމަ އެކަންތައް ރަނގަޅުވާނީ. ދެން މިހާރު ވަރަށް ފަސޭހަ ކަމެއް އެ. އަބަދު އަހަރެމެން ތިބެނީ މިހެން ކީބޯޑުގަ ކޮށްޓާލަ ކޮށްޓާލަ ފޯނުގެ އޮންނަ ކީބޯޑު ވެސް މައްސަލައެއް ނެތް. ދެން އެޔަށް ފަރިތަވެގެން ދިޔަ ދިޔައިނު އަކުރުތައް އަހަރެމެން އަޅަންވީ ގޮތް ހަނދާން ވެސް ނެތޭހާ ހިސާބަށް ހިނގައްޖެ. އެހެންވީމަ އަތުލިޔުމުގަ އަކުރުތައް ހުންނަންވާނީ ވަރަށް އެ އަކުރުގެ ކަތިމިނާ، ފިލީގެ ކަތިމިން ބަހައްޓަންވާނީ ވަރަށް ރީތިކޮށް އެއްވަރަކަށް ސީދާކޮށްފަ. ފިލި ޖަހަންވާނީ އަބަދުވެސް އަކުރުގެ މަތީ ކައިރިގަ އެކަ ފިލި ޖަހާ އިރުގަ ފިލިތަކަށް ވަރަށް ވިސްނައިގެން. އެހެންވެ އަކުރު އަޅާ އިރުގަ ވެސް އަކުރުތަކުގެ ބައްޓަމަށް ސީނު އެއްޗެއް އަޅާލާފަ ބައެއް ކުދިން ދޫކޮށްލާއިރުގަ ނޭނގެ އެއީ ސީނު ކަމެއް ށަވިޔަނި ކަމެއް. ސީނު އެއީ ތަންކޮޅެއް ދިގުކޮށް ދަމާލާފަ އަހަރެމެންގެ ލިޔުމުގަ އޮންނަ އަކުރެއް. އެހެންވެ އެ އަކުރަށް ވެސް އެ އަކުރުގެ ޖާގަ ދޭންވާނެ. ދެން ސުކުން ކުރާއިރުގަ ވެސް ސީނު ދިގުކޮށް ދަމާލާފަ ވެސް ސީނުގަ އެ ސުކުން ކޮށްފާނެ. އެ ސީނުގެ މެދު އޮއްވަވެސް ސީނުގެ އެއްކައިރިއެއްގަ. އެހެން ނަހަދާތި. ހަމަ ހުރިހާ ކުދިން ވެސް ޓެސްޓުން ރަނގަޅު ނަތީޖާ ހޯދާއިރުގަ ކޮންމެ ކުއްޖަކު ވެސް އެކުއްޖެއްގެ ލިޔުން އަބަދުވެސް ބަހައްޓަން ވާނެ ވަރަށް ރީތިކޮށް. ދެން ކޮންމެ ކުއްޖަކު ވެސް ވިސްނަން ވާނެ މި އެކަލަ އަހަރުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި މައުމޫން އަބްދުލް ގައްޔޫމް ވިދާޅުވެފަ އޮންނާނެ ވަރަށް މުހިއްމު ބަސްފުޅެއް. އެއީ ހަމަ ތިކުދިންގެ ފޮތްތަކުގަ ވެސް ހަމަ ލިޔެލާފަ ބޭއްވުން ރަނގަޅު އެއްޗެއް. ރީތި ލިޔުމަކީ ލޮލުގެ މިއުޒިކެއް. ވަރަށް މުހިއްމު ވާހަކަފުޅެއް އެ ވިދާޅުވީ. އެހެންވީމަ ބަސް ރީތިކޮށް ބޭނުންކުރުމަށް، ބަސް ރީތިކޮށް ލިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހިނގާ މިއަދު އަހަރެމެންގެ ޕްރޮގްރާމު ނިންމާލަން. ނިންމާލުމުގެ ކުރިން ވާނެ ޚުލާސާ ކޮށްލަން. މިއަދު އަހަރެމެން މި ވާހަކަ ދެއްކީ ކޮން ވާހަކައެއް؟ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔާނެ ގޮތާ. ކުޑަކުޑަކޮށް ކިޔާލަ ދީބަލަ އަމިއްލަ އަމިއްލަ ސިޓީ ލިޔާނެ ގޮތް. މިއީ އަމިއްލަ މީހަކު އަމިއްލަ މީހަކަށް ލިޔާ ސިޓީއެއް. މި ސިޓީގަ ނޯންނާނެ އެއްވެސް ރަސްމީ ފަރާތެއްގެ ބައިވެރިވުމެއް. އެހެންވެ، މި ސިޓީ މި ފޮނުވަން ޖެހެނީ ނޫނީ މި ސިޓީ އާންމުކޮށް މި ލިބެނީ ލިޔަނީ ކޮންކަހަލަ ބައެއް؟ މި އާއިލާ ނުވަތަ ރައްޓެހިން. ވަރަށް ގާތް މީހުން، އެކަކު އަނެކަކު ވަރަށް ރަނގަޅަށް ދަންނަ މީހުން މިކަހަލަ ސިޓީ މި ލިޔަނީ. އެހެންވެ، މިކަހަލަ ސިޓީއެއް ލިޔާއިރުގަ އޮންނާނެތަ އެއްވެސް ކަހަލަ ނިޝާނެއް އެއްޗެއް އެއްވެސް ކަހަލަ؟ ނޯންނާނެ މިސް. އެކަމަކު އޮންނަން ވާނެ އެންމެ ފުރަތަމަ ކޯޗެއް އޮންނަން ވާނެ؟ ބިސްމި. ބިސްމި ލިޔާ އިރުގަ ބިސްމީގެ ކަންތައް ކުރަން ޖެހޭނެ ކިހިނެއް؟ ބިސްމި ލިޔާއިރު ފިލި ޖަހަން ބޭނުންވާނަމަ ހުރިހާ އަކުރެއްގަވެސް ފުރިހަމައަށް ފިލި ޖެހިފަ ހުންނަން ވާނީ. ދެން ފިލި ޖަހަން ބޭނުން ނުވާނަމަ ހަމައެކަނި ނުކުތާތައް ޖަހާލަފަ އެއްވެސް އަކުރެއްގަ ފިލި ނުޖަހާ ދޫކޮށްލާނެ. ރަނގަޅު ވާހަކައެއް. އެނޫން ގޮތަކަށް ވަރަށް ފަސޭހަކޮށް ހަމަ ދިވެހި ބަސް އެބަ ލިޔެވޭ. މި އެކަލަ ގުރުއާނުގެ އާޔަތެއް ވީމާ އަހަރުމެން އެއަށް އިޙްތިރާމް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އޭގަ އޮންނަ ގަވާއިދަކަށް އަހަރުމެން އަބަދުވެސް ތަބާވާން ޖެހޭނެ. ބައެއް ކުދިން ވެސް ވަރަށް ގިނައިން ކުރާ ސުވާލެއް، ކީއްވެހޭ ބިސްމި ނުބައިވަނީ؟ ބިސްމި ލިޔާއިރުގަ މި އަހަރުމެންނަށް ދިމާވާ ކުޑަކުޑަ މައްސަލަޔަކުން އެބަ ނުބައިވޭ. ދެން ނުބައި ކުރަންޏާއި ހަމަ މުޅިން ނުބައިތާ ވާނީ. އެހެންވީމަ ބިސްމީގަ އެއްކަލަ މި ނުބައި ގިނަ ފަހަރަށް ވެގެން އަންނަނީ ބިސްމީގަ ނުކުތާއެއްގެ އިތުރުން އެ ޖަހަންޖެހޭ ފިލިތައް، ފިލިތައް ޖަހާއިރުގަ މަތީގަ ޖަހަންޖެހޭ އާބާފިލީގެ ބަދަލުގަ އަވަފިލި ޖެހީމަ ނުބައިވާނެ. އެހެންވީމަ އެންމެ ފިއްޔެއް ނުބައިވިޔަސް ނުބައިވާނެ. ދެން ނުކުތާތައް ހަމަ ހުރޭ ހުރިހާ ކުދިން ވެސް ޖަހާފަ، ގާތްގަނޑަކަށް ގިނަ ކުދިން މިހެން ބުންޏަސް ގިނަ ކުދިން ހަމަ ހުރޭ ނުކުތާ ރަނގަޅަށް ޖަހާފަ. އެހެންވީމަ ހަމަ ނުކުތާ ޖަހާގެން ހަމަ އެ ނުކުތާ އޮންނަ ތާނގަ ނުކުތާ ޖަހާފިއްޔާ ހަމަ ހުރިހާ ކުދިން ވެސް ރަނގަޅުވާނެ. ފިލި ނުޖަހަންވީ ނޭނގެންޏާ. ފިލި ޖަހަންވީ، ފިލި ޖަހަން އަހަރުމެންނަށް އެނގެންޏާ. ކޮންމެހެން ފިލި ޖެހުމަކީ މަޖުބޫރު ކަމެއް ނޫންތާ. އެހެންވީމަ އެގޮތަށް އަބަދުވެސް ބިސްމި އަޅާއިރުގަ ވިސްނައްޗޭ. ކޮންމެ ސިޓީގެ ވެސް ބިސްމި އަޅަން ޖެހޭނެ. އެހެންވީމަ ތިޔަކުދިން އަބަދުވެސް އެގޮތަށް މަސައްކަތް ކުރަމުން ގެންދާނެ. ލައްބަ މިސް. އަމިއްލަ މީހަކަށް ލިޔުނަސް، ނޫނީ ރަސްމީ ފަރާތަކަށް ލިޔުނަސް، އަހަރުމެންގެ ސިޓީތަކުގަ ހުންނަ ހަމަތަކާ އުސޫލުތައް ހިފަހައްޓާ، ކޮންމެ މީހަކު ލިޔުނު ކަމުގަ ވީނަމަވެސް، ހަމަ ސިޓީއެއް ވެއްޖެއްޔާ، އެ ސިޓީގަ ހުންނާނެ ވަރަށް ހިފަހައްޓަން ޖެހޭ ގަވާއިދުތަކެއް، އުސޫލުތަކެއް. އެންމެ ފުރަތަމަ ތިމާ މި ލިޔާ އެއްޗެއް މީ ބަޔަކު މާކު ކުރަން ލިޔާ އެއްޗެއް ކަމަށް ވިސްނާގެން ކޮންމެ ކުއްޖަކު ވެސް ލިޔަން ވާނީ. ވަރަށް ބޮޑަށް އަބަދުވެސް ބަލާނެ ސިޓީއެއްގަ ވެއްޖެއްޔާ ސިޓީގެ ހަވާސާ، އެކަލަ އަހަރެމެން މި ކިޔާ ލޭއައުޓުގެ ބައި ދެފަރާތް ހަމަ ކޮށްފަ ހުންނަ އިރުގަ ދެފަރާތުގަ ހަވާސާއެއްގެ ގޮތަށް ބައެއްފަހަރު ހުރެ ރޮނގު ދަމާލެވިފަ ހުންނާނެ. ތިކުދިން އިމްތިހާނުގަ ލިޔަން އެ ލިބޭ ކަރުދާހުގަ އަބަދުވެސް ހުންނާނެ ހަވާސާ ވަކިކޮށް ދީފަ. އެހެން ނަމަވެސް ތިކުދިން ލިޔާއިރުގަ އެ ހަވާސާ ރޮނގަށް ނުބަލާ ބައެއްފަހަރު ހުރެ ލިޔެފަ. އެހެންވީމަ ދެފަރާތުގެ ކައިރި ރީތިކޮށް އެއްވަރަކަށް ބެހެއްޓީމަ އެއީ ވަރަށް ލޮލަށްވެސް ރީތިވާނެ. ތިކުދިންގެ މާކްސް ވެސް ހަމަ އެކަލަ އިމްޕްރެޝަން މާކްސްއެއްގެ ގޮތުގަ އިމްޕްރެސް ވެގެން ހަމަ އެއަށް ނުދީ ނުވާ ވަރު ދޫކޮށްލެވިގެން ހަމަ ނުދާނެ މާކުހެއް އެއީ. އެކަމާ އަބަދުވެސް ވިސްނަން ޖެހޭނެ. ދެން އާފެށުންތައް އަބަދުވެސް މި ހުންނަނީ ސިޓީއެއްގަ ވެއްޖާ ވަރަށް ގިނަވާނެ އާފެށުންތައް. ސިޓީއެއްގެ އާފެށުން އެއީ މި ސިޓީގެ ކޮންމެ ޕެރެގްރާފަކީ، ސިޓީތަކުގެ ޕެރެގްރާފް އެބަ ކުރެވޭ ވަރަށް ކުރުކުރުކޮށް އެއްޖުމްލަ. މިސާލަކަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމޭ، ނޫނީ ސަލާމަށްފަހު ލިޔަމޭ. އެއީ ވެސް އެއް ޕެރެގްރާފް. އެހެންވީމަ އެ ޕެރެގްރާފްތަކުގެ އާފެށުންތައް މި ހުންނަން ވާނީ އަބަދުވެސް އެއް ލައިނަކަށް ސީދާ ވާގޮތަށް. ސިޓީގެ ވާހަކަ ދެއްކިއިރުގަ މިސް ހަނދާން ވަނީ ފުރަތަމަ ޕްރޮގްރާމުގަ ވެސް މި ވާހަކަ އަބަދުވެސް ހަނދާން ކުރައްޗޭ ކިޔާފަ ދެއްކެވުނޭ. އެހެންނަމަވެސް ގިނަގިނައިން ހަނދާން ކޮށްދިނުމަކީ ފައިދާ ބޮޑު ކަމަކަށް ވާތީވެ އަދިވެސް އެއްފަހަރު މި ވާހަކަ މި ހަނދާން ކޮށްދެނީ. އެހެންވީމަ އާފެށުންތައް އެއްހަމައިގަ ހިފެހެއްޓުމަށްޓަކާ ސަމާލުކަން ދެއްޗޭ. އާފެށުމުގެ ބޭރަށް ހުންނަ ބައިތައް ހަމަ އެ ހުންނަ ހިސާބުގަ އެއްގޮތަކަށް އެލައިން ވާގޮތަށް އެއްވަރަކަށް ހަމަ ލިޔެވޭތޯ ބަލާށޭ. އޭރަށޭ މި ސިޓީގެ ކައިރި އެއްވަރު ވާނީ މި ސިޓީގެ ރީތިކަން އަހަރުމެންނަށް ފެންނަން ހުންނާނީ. ދެން ޚާދިމުކުމް އެއްޗެހި ލިޔާއިރުގަ ވެސް ބައެއް ފަހަރު މިހާރު ވަރަށް ގިނަ ކުދިން ހަމަ ވަރަށް ގިނަ އަކުރުތަކުގަ ސުކުން ކުރާނެ. ޚާދިމުކުމް އެއީ އަރަބި ލަފުޒެއް. ކޮންމެ ގޮތެއް ވިޔަސް އެ ލަފުޒު އަޅާއިރުގަ ޚާގެ މަތީގަ ތިކި ޖަހަން ވާނެ. ތިކި ޖަހާ އަކުރުތައް ހުރިހާ ކުދިންނަށް ވެސް އެނގެން ވާނެ. އަސްލުގަ އަހަރުމެންގެ އަކުރުތަކުގަ މި ތިކި ޖަހައިގެން ލިޔަނީ ކޮންމެހެން ދިވެހި ބަހުން އޭތި ލިޔަން ވެގެންނެއް ނޫން. އަހަރުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ އަހަރުމެންގެ ބަހާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަނީ. އަހަރުމެންގެ ބަސް ވެސް މި ލިޔަނީ ކަނާތުން ވާތަށް، އަރަބި ބަސް ވެސް މި ލިޔަނީ ކަނާތުން ވާތަށް. އަހަރެމެން ލިޔަމުން ދާއިރުގަ ޖުމްލައެއް ނުނިމެނީ، ނޫނީ ލަފުޒެއް ނުނިމެނީ. އެ ލަފުޒެއް ނުނިމެންޏާ އެއް އަކުރު އޮތީ މިސާލަކަށް، އެ އަކުރެއް ގެންދާ ކަމުގަ ވާނަމަ، އެބަ ގެންދާކަން އެނގޭ ކަހަލަ ނިޝާނެއް ވެސް އޮންނާނެ ޖަހަން. މިސާލަކަށް، އެ އަކުރު އެބަ ގެންދާކަން އެނގެންޏާ، ދެން އަހަރެމެން އެ ލަފުޒު ބުރިވަންޏާ އެ ދޭތެރޭގަ އެބަ ޖަހާލާ ރޮނގުކޮޅެއް. އެކަހަލަ ނިޝާންތައް ވެސް ބޭނުން ކުރާށޭ. ލިޔެކިޔުމުގެ ނިޝާންތައް އެނގިގެން ލިޔެކިޔާ ކަމަށް ވަންޏާ، ލިޔެކިޔުމަކީ ވަރަށް އަމާނަތްތެރިކަމާއެކީ އަދާކުރެވޭ ކަމަކަށް ވާނެ ހަމަ. ކޮންމެ ކަމެއްގެ ވެސް އޮންނާނެ ރަނގަޅު ގޮތާ ނުބައި ގޮތާ އޮންނާނެ. ކޮންމެ ޖަމާއަތެއްގެ ވެސް ހުންނާނެ ރަނގަޅު ކަންތައްތަކާ ނުބައި ކަންތައްތަކާ. އޭގެ ތެރެއިން އަހަރެމެން ހިފަންވީ ރަނގަޅު ކަންތައްތަކުގަ. އެހެންވީމަ ސިޓީ ލިޔާއިރުގަ ވެސް ކޮންމެ ކުއްޖަކު ވެސް ހަމަ މި ސިޓީ ލިޔުމުގެ ގަވާއިދާ އެއްގޮތަށް ހަމަ އަކުރުތައް ވެސް ރީތިކޮށް އަޅަން މަސައްކަތް ކުރާ. ދެން އަބަދުވެސް މިސްމެން ދައްކާ ވާހަކައެއް ކުދިންނަށް އެއީ މިހާރު ވަރަށް ގިނަ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ދެން އޭގެ އެހީގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަހުރި ފޮތްތަކާ އެއްޗެހި ވެސް ލިޔުއްވާފަ، އާއްމު ކުރައްވާފަ. އެއީ ހައްތާވެސް ތިކުދިންނަށް ހުރި މައުލޫމާތުގެ ވަރަށް ބޮޑެތި ޚަޒާނާ. އެހެންވީމަ ތިކުދިން އޭގެ ބޭނުން ކުރަންވީ. މިހާރު އަކުރު އަޅަން ނޭނގޭ ކަމުގަ ވާނަމަ އެބަހުރި އަކުރު އަޅަން ދަސްކޮށްދޭ ފޮތްތައް. އަކުރު އަޅަން ދަސްކޮށްދޭ ގޮތްތައް އެބަހުރި. ދެން އެ ފޮތްތައް ގެނެސްގެން މީހަކު ނޭނގޭ އެއްޗެއް ދަސްކުރުމަކީ އެއީ އުނދަގޫ ކަމަކަށް ހަދައިގެން ނުވާނެ. އެއީ ލަދުގަންނަ ކަމަކަށް ހަދައިގެން ނުވާނެ. އެހެންވީމަ ތިކުދިންގެ ލިޔުން ރީތިކޮށްލުމަށްޓަކާ ހަމަ މިބުނި ފޮތްތަކުގެ އެހީ ހޯދައިގެން ނަމަވެސް ތިކުދިން ހަމަ ލިޔުން ރީތިކުރަން އެބަޖެހޭ. ސިޓީއެއް ނޫން، އިމްތިހާނުގަތާ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދޭއިރުގަ ވެސް ހަމަ ތިކުދިން ރަނގަޅަށް ރީތިކޮށް ލިޔާ ކަމުގަ ވާނަމަ، ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔާ މީހާ ދޭހަވާން ފަސޭހަވާނެ. އަނެއްކާ އެ އެއްޗެއް މީހަކު ކިޔާނީ އެއްވެސް ޓީޗަރެއް ނޫޅޭނެ ރަނގަޅަށް ހުންނަ އެއްޗެހި، ހަދާފަ ހުންނަ އެއްޗެހި ކިޔާލާއިރުގަ އެ އުފަލުން ހިތްހަމަޖެހިގެން ލޯބިން އެ އެއްޗެއް ކިޔާ ނުލާނެ ޓީޗަރެއް. އެކަމަކު މިހެން އުނދަގުލުން ހުންނަ އެއްޗެހި ދެން ހަމަ ވަރަށް އުނދަގޫވެގެން އޭތި ކިޔާނީ. އުނދަގޫވެގެން، އުނދަގުލުން ކިޔަން ޖެހޭ އެއްޗެއްގަ އެ ދޭހަ ނުވެގެން އެއަށް ލިބޭ މާކްސް ދަށްވާނެ ދޯ ރަނގަޅަށް ލިޔެފަ އޮންނަ އެއްޗަކަށް ދޭ މާކުއާ. އެހެންވީމަ ސިޓީގަ ވެސް މި ބުނާ ގޮތަށް ހަމަ ކޮންމެ ޕޮއިންޓެއް ވެސް ގެންނަން ވާނީ އާފެށުމަކު. ސިޓީގަ ވަކި ހައްދެއް ނެތް އާފެށުން ގެންނާކަށް. ހަމަ ގެންނަންވީ. ކޮންމެ ކުއްޖަކު ވެސް ގެންނަންވީ އޭގަ ސުވާލުގަ އެ އޮންނަ މިންގަނޑަށް ހަމަ ލިޔެވެންދެން ހަމަ އެގޮތަށް މަސައްކަތް ކުރަންވީ. އިންޝާﷲ ތިޔަ ކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނެ މިގޮތަށް މަސައްކަތް ކުރާކަމުގަ ވާނަމަ. އެހެންވީމަ މިހާރު އެއްވެސް ކުއްޖަކަށް އޮޅިގެން ނުވާނެ އަމިއްލަ އަމިއްލަ ސިޓީ. އަހަރެމެން ހަމަ މި ދެ ދުވަސް މަތިން މި އަމިއްލަ އަމިއްލަ ސިޓީ މި ކިޔެވި. މި ޕްރޮގްރާމްގަ މުޅިންވެސް މި ދިޔައީ މައިހާޔާ ދީބާގެ ވާހަކަތައް ދޯ. އެހެންވީމަ އެ ދެ ރަހުމަތްތެރިންނަށް މި ލިޔުނު އަމިއްލަ ސިޓީގެ ވާހަކަ މި ދެއްކީ. އެހެންވީމަ ދެން އަޑުއަހަން ތިބި ކުދިން ވެސް އަދި ތިޔަ ކުދިންނަށް ވެސް ވަރަށް ގިނަ މައުލޫމާތު އަމިއްލަ އަމިއްލަ ސިޓީއާ ބެހޭ ގޮތުން ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ދެން ހަމަ ފަހަރެއްގަ ޓެސްޓުގަ މި އައުން ވެސް އެކަށީގެންވޭ. ދެން އޮންނަ ޓެސްޓެއްގަ ވެސް އަތުވެދާނެ. އެހެން އަބަދުވެސް ފަރިތަކޮށް ރަނގަޅަށް މިކަންތަކަށް ހޭނިފަ ތިކުދިން ތިބެންވާނެ. މިހާ ހިސާބުން އެބައޮތްތަ އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް މިސްއަށް ތިޔާގެ ތެރޭ؟ ނެތް މިސް. ވަރަށް ސާފުކޮށް މިސް ކިޔާދެއްވައިފި. އަލްޙަމްދުލިއްލާހި. އެހެން ވެއްޖެއްޔާ ދެން ހަމަ މި ޕްރޮގްރާމް ނިންމާލަން ވީތާ. އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ މިގޮތަށް ވަރަށް ސާފުވެއްޖެ ކަމަށް ހަމަ މިސްމެން މި އުއްމީދު ކުރަނީ. ތިޔަ ކުދިންގެ ފަރާތުން ލިބޭ ތަރުހީބަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ ބެލެނިވެރިން ތިޔަ ދެއްވާ އެހީތެރިކަމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލަނީ ތިޔަ ކުދިންނަށް ސިޓީ ލިޔުމާ ބެހޭ ގޮތުން ރަނގަޅު މައުލޫމާތު ކޮޅެއް ދެވިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން. ކުރިއަށް އޮތް ޕްރޮގްރާމްގަ އަދި މިއަށްވުރެ ރަނގަޅު މައުލޫމާތުތަކަކާއެކީ މިސްމެން ބައްދަލު ކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މިއަދުގެ ޕްރޮގްރާމްގަވެސް ފިލާ ނަންގަވާ ދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހި މިސް. ޕްރޮގްރާމްގަ ބައިވެރިވި ދަރިވަރުންނަކީ ޔޫސުފް ބިން މުޙައްމަދު، ފާއިގު އިލްޔާސް އަދި އަލާ ޢަބްދުއްސައްތާރު. އަންނަ ހަފްތާގަވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.